10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับญาติโยม ครูบาอาจ๋ารย์ศรัทธานาบุญตี้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียดอยู่ ก็ขอกราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านเจ้าอาวาสวัดพวกจ๊าง เจริญปอนต้อนรับคุณโยมยุทธนา จังซอ หางดง คุณโยมอัญชลี คำกิติ ก่ำลังเข้ามาติดต๋ามตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ หื้อกับญาติโยมศรัทธาครูบาอาจ๋ารย์ต้านเจ้า ได้ฮับฟังกั๋น เป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมง 6 โมงป๋ายเถิง 7 โมงโดยประมาณ วันนี้ต้องสุมาอภัยหน้อย เข้ารายก๋านจ๊าไปหน่อย เวลาผ่านไป 10 นาทีละ ก็ใผยังบ่ตื่นยังบ่ลุกก็ตื่นกั๋นได้ลุกกั๋นได้ละเน่อ 6 โมงป๋ายแล้ว ลุกมาทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ แล้วก็ตรวจตราเตรียมตี้เฮาจะปฏิบัติ ตี้จะทำกั๋นวันนี้ ภาระหน้าตี้ของแต่ละท่านแต่ละคน เปื้อตี้จะหื้อกิจก๋านงานสำเร็จสำเร็จไปโดยดี วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง วันนี้ลำดับมาเถิงยังผูกถ้วนตี้ 11 ก็เหลือแหมประมาณสองสามผูกก็จะจบเนาะ มณีจันตะกุมารไขแสงในผูกตี้แล้ว ก็มาเถิงยังต๋อนตี้มณีจันทร์ได้ออกดั้นด้นไปเซาะหายังพรหมปั๋น ซึ่งถูกนกหย่วามไปปู๊น ไปอยู่กับยักษ์ปู๊น ด้วยสติผญาปัญญานางฮู้จักแก้ ฮู้จักตางหนีทีไล่ เมื่อนกหย่วามไปนางก็นิ่ม ตั้งสติ มีสัมปชัญญะ เพราะว่าลองขณะตี้นกหย่วาม แล้วก็บินอยู่ ถ้าหากว่านางมีปฏิกิริยาส่งเสียงดัง หรือดิ้นอย่างนี้ นกก็อาจจะตกใจ๋สวะ พอสวะก็จะตกลงต๋าย นางก็ตั้งสติว่า เออ รอหื้อนกไปจับต้นไม้ก่อน ก้อยส ดงปฏิกิริยาจาใดอันนึ่ง จ๋นกระทั่งนกไปจับต้นไม้ พรหมปั่นก็ฮ้อง พอนกสวะออกมา นางก็เกาะต้นไม้ได้อยู่ จ๋นกระทั่งยักษ์เอามาเลี้ยงไว้ แล้วก็ตางมณีจันทร์ดันด้นมา มาปบมาปะกั๋น ยักษ์ถามปัญหา ทดสอบผญาปัญญาว่าจะเป๋นผู้มีบุญญาวาสนาส่งดีก่อ จะฮู้จักแก้ปัญหาเอาตั๋วรอดก่อ ยักษ์ก็เลยถาม ตางมณีจันทร์ก็ตอบปัญหาหื้อยักษ์ได้หมด ในต๋อนนี้ป้อพญายักษ์ก็เลยฮู้ว่า เออ ท่านผู้นี้เป๋นผู้มีบุญ ก็มอบหมายหื้อพรหมปั่นอยู่ตวยกั๋นเหมือนเก่าเหมือนเดิม จากนั้นตึงสองก็ขอล่ำลาป้อพญายักษ์ เปื้อจะปิ๊กบ้านปิ๊กเมือง พญายักษ์ก็บอกว่า โอ้ ถ้าป่อยไปสองคนดีบ่ดี ยักษ์บริวารตังหลายบ่ฮู้ จะไปจับไปยับกิ๋น ก็เลยจัดทัพส่งมณีจันทร์กับพรหมปั่นหื้อปิ๊กบ้านปิ๊กจอง เรื่องราวของมณีจันทะกุมารไขแสงจักเป๋นจาใด ขอนิมนต์และเจริญปอนเจิญทุกท่านได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 11 ต๋อนตี้ 1 ณ โอกาสบัดนี้ ถวายก๋านต้อนฮับหลวงป้อท่านพระครูสถิตเจติยรักษ์เน่อ ก่ำลังเข้ามาติดต๋ามฮับชมอยู่ นิมนต์และเจิญฟังธรรมร่วมกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสมะราชา อัตตาโน นัตตาราชัสสะ ปุริสะตุตาติ เปเสติ สาธะโว ดูราสะปุริสะตังหลาย ฟังนิยายอันวิเศษ จ๋าฮ้องเหตุมณีจันทร์ จักเหลียวผันคืนกล่าวเถิงหลานเต้าปาวิน ผู้เสวยธานินทร์วิเตหราช เป๋นเจื้อจาติพญาจื้อกุวินทราชา ว่าอั้น พญาต๋นนั้นกล้าหาญ ปกครองสถานเมืองใหญ่อยู่หนเหนือไขว้ตังหมด เมื่อเสิกปรากฏเมืองปู่ยังบ่ฮู้เรื่องใดๆ เพราะอยู่ไก๋เขตห้องประเทศต้อง เมืองไอยกาโจ๋ร หมู่ทูตาคนใจ๊มาส่งข่าวหื้อบอกไขก๋าน ใจ๊เสนา ใจ๊เวลา 3 เดือนกว่า ดำดอนซ่อนป่าไพรวัน ปอดีเจ้ามณีจันทร์รบหาบ ยกทัพปราบพญาโสม โดยอันจู่โจมโถมถัง ดิปนหลังโดยพลัน 2-3 วันเต้าอั้น ป่าวินก็มันเฟือนคอ ป่าวินก็บ่มันเฟือนครอน คนเมืองมอนมวยมอดบ่ตันมาจ้วยไอยกา เมื่อได้ฮับสาระ เมื่อได้ฮับสารพระเจ้าปู่ มันก็ฮู้ต๋ามอักษร ก็จุมนุมเสนานิกรน้อยใหญ่ บอกเรื่องตี้ได้ฟังมาต๋ามสันดาปู่เต้า ว่าบัดนี้ด่านดาวไอยกา มีข้าเสิกมารบผาบ ขอไปจ้วยปราบสงคราม เสนาฟังต๋ามต้านเต้า มีใจ๋เร่งฮาวเหลือตรา เฮาเกิดมาจากต๊องแม่ ยังบ่เกยแก่สงคราม ครั้งนี้ดีงามแต๊เล่า จักได้เข้ายุทธกรรม ต่อโตยต๋ามมาแล้ว ต่อตวยต๋ามปาดฟันฆ่าแล้วเจ้าแผ่นลากุวินตา เสียงโยธานึกว่าข้าศึกมาแถมเล่า อุ้มลูกเต้าจุ่งเหลนหลานเซาะหาสถานตี้ซ่อน เพราะบ่ฮู้มาก่อนว่าตับภัยสับสนกั๋นไปตั๋วดาว ส่วนกุวินตะเต้าหลานพญา เมื่อตั้งโยธาตับไว้ก็เร่งไป ไหว้สาอัยยกาว่าข้าได้ฮับสาราของปู่ ได้ฮับสารของปู่ก็เร่งตับสู่เตียวมา เพราะไก๋นักหนาจิ่งจ๊า บัดนี้บ่หันข้าศึกมีใน เต้าก็จะใค่บอกหื้อว่าพญาใหญ่มณีจันทร์ต้านผายพันปิ๊กเมืองเก่าปราบปู่แล้วเล่าปิ๊กคืนเมือง พระบุญเรืองผู้นั้นใผบ่อาจกั้นขัดขวาง เป๋นเจ้าจอมผางยศใหญ่ริปนไพรก็มีหลาย ซ้ำมี 10 คนจายเก่งกล้ากำจ๊างม้าฟาดติดดิน เมืองป่าวินของปู่บ่อาจสู้ได้สักราย เต้าบุญผายเก่งกล้าปราบแล้วกว่าคืนมา เต้ากุวินฟังกำไขปู่กล่าว มีใจ๋หาดห้าวเหลือแฮง กล่าวกำแข็งอวดฮู้กับเจ้าปู่พญาโสม ว่าจักต๋ามโจมตี๋ตวยไตจ๋นแผวเมืองใหญ่ปาราณสี หื้อหันฤทธิ์หิงแห่งข้าตี้ได้ตั้งหน้ายกตับมา อันเป๋นอันนักหนามาสู่พระเจ้าปู่ว่า ดูราหลานเจ้าอย่าใจ๋หาญ หาดห้าวว่าโดยเต้านั้นแก่นเหลือภัย บ่มีคนใดสู้ได้ปื๊นฟ้าใต้แผ่นปัทวี ปู่ว่าดีหลานน้อยควรเจื้อถ้อยกำจ๋า เอาโยธาแห่งเจ้าปิ๊กปอกเต้าคืนเมือง สู่เมืองเหนือตี้อยู่ต๋ามกำปู่แควนดี บ่ถ้าไปตี๋ฮบต่อเต้านั้นหนอโปธา กุวินดาฟังแล้วก็มานะกล้าเหลือประมาณ อวดใจ๋หาญใคร่สู้ตอบถ้อยกำปู่พญา ว่าเมื่อข้ายกโยธาเตียวไต่เป๋นทัพใหญ่มหาปาง ตั๋วเมือง ตั๋วเมืองขวางตุ๊กผู้ใผก็ฮู้อู้จมเจย บัดนี้เลยบ่ได้ต่อสู้ จักปิ๊กคืนสู่ ยินอยู่ยินอาย ข้าเสิกบ่ต๋ายฟันฟาด ข้าบ่อาจปิ๊กคืนเมือง ส่วนพระบุญเรืองต๋นปู่ก็กล่าวห้ามอยู่สองสามหน กุวินตะหลานต๋นอวดกล้ามุ่งไปก้าสงคราม กล่าวว่าต๋ามใจ๋ข้าปืนลุ่มฟ้าแดนไกล ข้าบ่กั๋วใผสักผู้ อาจต่อสู้ตุ๊กพญา สุรโยธาแห่งข้าหลายมากนาดีหลี 32 อโขเพณีอดเอา ล้วนแต่เหล่าใจ๋หาญ รบจะนานแกว่นกล้า ปืนลุ่มฟ้าบ่กั๋วภัย ข้าขอไปฮบหื้อได้ พญาโสมห้ามไว้หลายหน บ่อาจห้ามหลานต๋นไว้ได้ กุวินก็คืนถามไถ่อัยกา วามะเน จันตะราจา ต๋นนั้นเล่า อายุแก่เฒ่าสักปานใด ขอปู่จุ่งไขบอกข้า มีฤทธีกล้าประก๋านใด ป้อยมาย่ำเวียงใจ๋ต๋นปู่ หื้อแตกแหลกลูเป๋นขจวน ดูบ่สมควรแต่เล่า ส่วนพระปู่เจ้าอัยกา ว่าพญาต๋นนั้นอายุลุ่มคัน 30 ปี๋ ก๋ำลังฤทธีมีมาก ปู่หันได้จากคราวมา 10 คนจายนั้นนา เก่งแต๊ ใผบ่อาจแป๊ยังมัน แรงสะก๋านเร่งหาว ต้นต๋าลต้นป๊าว กระลกลากถอน เป๋นอาวุธหล่อนฟันฟาด แสนคนบ่อาจนาทรณา โกวินทราจาฟังว่า ตั๋วแห่งข้าบ่กั๋ว จักไปตัดหัวมันหื้อได้ จักเหลือละไว้แต่น้ำกับดิน จาวเมืองป่าวินแห่งปู่ ถ้าฟังข่าวฮู้ปายหลัง หมู่เสนาฟังกำกล่าว อันหาญหาดฮาวแห่งกุวินตา ก็กึ๊ดใจ๋ว่าพญาห้าวแต๊ จักผาบบ่จักแป๊ บ่แป๊ก็ยังสงสัย ก้อยรอฟังไปวันหน้า ก็มีวันนั้นแล โสปนโกวินทราจา ส่วนว่าพญาโกวินทราช ย่ออภิวาทไหว้สากราบอำลาพระเจ้าปู่ ขึ้นมาสู่ทัพหลวง อันโยธาตังปวงตังมัน ในวันนั้นก็จุมนุมมายังเสนาอำมาตย์เก๊า อันเป๋นหัวเหล่าขุนพล ล้วนแต่คนแก่กล้าอาจ เต้ากล่าวว่า ดูราหมู่เสนาทุกผู้ บัดนี้เมืองเต้าปู่อัยกา ป้ายแป๊พญาต๋นนั้นเถิงเขตคัน ย่อมถวายเฮาตังหลายทุกผู้ ยังจักฟู่เป๋นฉันใด จักยกทัพไปก้าว่าปิ๊กปอก เขาก็ไหว้บอกตูลสา ว่าเฮาบ่ขึ้นปาลาโดยง่าย เมื่อมณีจันทร์บ่ป้ายต๋ายหนี บ่ได้ปาราณสีเมืองใหญ่ ไว้ปื้นใต้องค์ตี๋นของพญากาวินแห่งข้า บ่ปิ๊กปอกหน้าขึ้นไป เต้าก็ดีใจ๋ แต่ว่าตี้เสนากล้าตังหลาย บ่มีใจ๋ผวนเป๋นอื่น อย่ายังสู้เริงรื่นกับสงคราม เป๋นไปกับต๋ามใจ๋เจ้าแล้ว พญาเจ้าก็เล่าแผนก๋านหื้อเสนาหารฟัง ถี่ว่าฮบครั้งนี้เป๋นเสิกหลวงตี้เฮาตังปวง กะไว้เป๋นทัพใหญ่หันต๋า ต้องครอบงำนคราต๋ามหมู่ไกล 12 เมืองไขว้ตังมวล เขาก็หันสมควรต๋ามเจ้า ตั้งแต่วันนั้นเล่า ต๊าวกุวินดาก็ยกโยธาออกจากป๋าวินพรากอำลาสนั่นพระสุธา อากาศปูดอยวาดไหวหวั่น 32 อักโข โหลละละไหลละลัง ปานน้ำถังลงดอย ฝุ่นฟุ้งลอยมืดฟ้า เสียงจ๊างม้าไต่ต๋ามตาง ลัดดงขวางพรึกพราบ เข้าฮบหาบเมืองตังหลาย อันตังญาติใหญ่ตั๋วห้อง สักการะเต๊ต้องจุมปู๋ ยกผลจู๋แผวฮอด ตั้งตับจอดแวดเวียงหลวง คนตังปวงแตกตื่น แผวบ้านอื่นเมืองใด เขียนหนังสือไปบอกกล่าวว่า ดูราเต้าพญา บัดนี้เฮามาหาต้าน หวังจักสืบผ่านไมตรี เฮาเป๋นอธิบดีเมืองใหญ่ วิเตหะใจ๋สามาน บ่หมายรุกรานสู่เจ้า แม่นฮับเฮาเข้าไปเมือง มอบสมบัติเรืองแต้นแก้ว หื้อแก่เฮาแล้วโดยดี จักเป๋นไมตรีไปหน้า ถ้าเต้าหันว่าบ่สมควร ยกขบวนตับออกมาสู้กั๋นไปนอกปารา นำโยธามาต่อสู้ เปื้อหื้อฮู้ฮ้ายและดี เจ้าธานีหมู่นั้นก็เถิงเซิ่งอันจ๋นใจ๋ ลวดเปิดไขประตู๋อ้า หื้อกุวินทะกว่าเข้าเมือง พรักพร้อมเปียงก้มกล่าวยอมแก่เจ้ากุวินทะ บ้านเมืองใดนา หาญกล้าห้างจ๊างม้าโยธา โยธาหาญเข้าล่อนราน ฟอดฟาดเซิ่งเต้าราชกุวินดา ก็เป๋นโกลาหลายันยุง บ้านเมืองฟุ้งแตกเสียหาย ผู้คนต๋ายเป๋นอันมาก ปื้นแผ่นผากเลือดนองแดง ฟาดฟันแตงต๋ายกว่า ใผบ่อาจสู้หน้ากุวินดา กุวินตา ตุ๊กปาราก็ป้ายสยบโดยง่าย ต๋ายสูญปางไปลูนนะ ปางไปลูนก็น้อมยอมอ่อนก้อมเป๋นปริวาร ตุ๊กสถานเมืองใหญ่เกือบพับไขว้จุมปวง บ่มีศัตรู๋ได้สู้คุกเข่าคู่แก่กุวินตา 12 นครา เมืองใหญ่เต้าผาบได้เอามาฮ้องป่าตาแตบปื้น เป๋นเมืองขึ้นรวมปนได้ผู้คนแถมบ่น้อย นับเป๋นร้อยอโคเพณี ใจ๊เวลา 11 ปี๋ขวบเข้า ปราบแหล่งราชธานี ยกเว้นแต่เมืองกาสีเต้าอั้น เพราะเมืองนั้นเป๋นมหานครา มีนิกามาน้อยใหญ่ บ่อาจนับได้ สังขยาประกอบโดย 101 ภาษา เมืองใหญ่ยากตี้จักเข้าใก้ ล่อนฟันก็มีหั้นแล โส กุวินตราชา ส่วนว่าพญากุวินตราชต๋นมีอำนาจหลายเรื่อง ปราบยังเมืองต่างๆ แล้ว ได้นั่งแต้นแก้วตังปวง ก็ห้างตับหลวงแห่งเจ้าหลาย อดเอาร้อยอโคเพณี เต้าใจ๋ดีจื้นกล้า เต้าอี้ก็ลางว่าแป๊มณีจันทร์ เพราะผลอนันต์อเนกอัง บ่อาจนับม้านับจ๊างเครื่องสงคราม ได้ฤกษ์ยามต๋ามกัมปีร์เปต เป๋นฤกษ์วิเศษไจยา ก็ยกโยธาไต่เต้าหลาย อดเอาจ๊างไปสาน ย่ำดงดานด่านป่า เก๊าไม้เส้นหญ้าเปปัง ส่งเสียงดัง จ๊างฮ้องดังผับห้องไพรสน รอยอาโขคนหันกล้าหลาย โกรธหลายโกรธมาย่างเตียวซ้ำ มืดมัวดำอากาศ ผลต้าวราชหลายเหลือ โจษจันทร์เจื้อดาวเถื่อน ป่านดอยจักเกือนเปปัง เสียงตี๋นเตียวดังสนั่น เสียงรถลั่นคือคราง เต้าดงขวางก๋างป่า เสียงโพนกว่าเตียวเดิน ขอกเขาเคินหินแห่ แล้วแหลกแลเป๋นโพง สัตว์ในดงเถื่อนกว้าง เสือสิงห์แรดจ๊างกว่างฟาน เกยห้าวหาญก๋างป่า แล่นลี้กว่าหนีไกล นกในไพรป่าไม้ อยู่บ่ได้บินหนี รอยอักโขเพณี ผลเต้าเต๋มตั๋วดาวดงไพร ขบวนยาวไก๋แต่ว่า แต่คนแถวหน้าแผ่วคนแถวหลัง ยาวตีคังไก๋มาก เตียวเดือนนึ่งหากตักเติงกั๋น ปางเมื่อผลอันนั้นดันป่า เดินดันกว่ามาไก๋ เสนาเวียงใจ๋หน่อเต้า ได้ฮู้ข่าวโยธา แห่งโกวินดาดังอัน เร็วมาเร็วเร่งดันมาพลัน ไว้มณีจันทร์หน่อไทย ว่าเสิกครั้งนี้ใหญ่เหลือตรา ก๋ำลังโยธาเขานั้นเล่า หมู่ข้าเจ้าบ่อาจสังขยา สุดเจ๊นต๋าเล็งผ่อหัน แต่ตุงจ้อปิวสวาย ต๋ามข้าสืบความในฮู้ข่าว ว่าเป๋นตับเต้ากุวินตา อยู่เมืองวิเตหะเขตดาว เป๋นหลานต้าวราชปาวิน ตาผาบแผ่นดินอุตรเขต ละอวดวิเศษก๋ำลังหาญ เป๋นพระผู้บานไปต่อสู้กับพระเจ้าปู่กุวินตา เปิ้นมีสารละไปบอก แต่ไก๋เหลือมอกห่างหน ยกรีปนมาบ่ตันพระบาท มันก็ยังอาฆาตตวยต๋าม จักฮบสงครามอันใหญ่ สะสมพลไพร่ 11 ปี๋ ได้ 12 ธานีเมืองใหญ่ มาเป๋นพลไพร่รวมกั๋น มีริปนอนันต์อเนก ปานฟ้าเมฆเลื่อนไหลบน รอยอักโขคนหาญฮาว พระหน่อเต้าฟังเสนากราบทูลสาดังอั้น ก็กึ๊ดสอดดันไปมา จักเยียะสันได้จา จิ่งจักแป๊ มีใจ๋จะนะแลศัตรู เบื้องแรกเปิงกู้สั่งหื้อหมู่พลไพร่นอกปาลา หื้อเข้ามาในเวียงใหญ่ บ่หื้อเขาได้ฉิบหาย แก่ข้าเสิกตังหลายง่ายล้ำ และหื้อขุดสระน้ำดังดา เปื้อหื้อคนในปาราได้ใจ๊ เผื่อข้าเสิกล้อมไว้เป๋นปี๋ เข้าป่าตางดีไว้ใจ๋ เมื่อพระหน่อไทยมณีจันทร์พิจารณาหันถี่แจ้ง ก็หื้อจัดแจ๋งแต่งต๋ามกำปอง บอกคนตังผองตุ๊กผู้ หื้อเข้ามาสู่ในปารากะดังดา ขุดสระน้ำไว้ตุ๊กกำตุ๊กปาย หื้อคนตังหลายได้ใจ๊ และสั่งหื้อจัดแจ๋ง ซ่อมแซมก๋ำแปงเมืองใหม่ หื้อกว้างใหญ่แน่นหนา ใจ๊หินผาตับก่อหอ หิ้งหอเลิกนั้นหนอตุ๊กหอ แป๋งหื้อเปียงปอหนาแน่น เมฆเบี่ยงแล่นเถิงกั๋น อะหมอกปืนควันยัดจ่องไว้ ตุ๊กป่องใบเสมา เกิดเสิกหลายว่ากว้างเก่า กะแต่งท่าดังดาแล้ว ก็จุมนุมเสนา น้อยใหญ่พระหน่อไท้กล่าวไขจ๋าว่า ดูราเสนาเก๊า ตังเสนาสี่เหล่าขุนพล และอามาตย์ และอามาตย์ทุกคนถ้วนหน้า บัดนี้ข้าเสิกกล้ามหาโยธา มีมากนักหนา ฮึกหยาบหวังจักผาบแป๊เมืองเฮา ต้าวต๋นนั้นเขาเป๋นมหาราช มีความองอาจกล้าหาญ แถมบ่นานจักจอด บรรลุจอดรอดปารา จักกระตำสันใดจาใคร่ฮู้ เขาก็ไหว้ต้าวอู้ตูลสาว่า ข้าแด่มหาราชาธิราช หมู่ข้าพระบาทตันพญา บ่ฮู้อุบายใดนาสักอย่าง มีแต่จักออกล้างร่อนฟัน บ่อาจจักกล่าวปันใดได้ ขอหื้อพญาต้านไทยบาทไท้สั่งกำมา จักยากปานใดนา ผู้ข้าจักพร้อมนากระตำก๋านกาละยามเมื่อนั้น พระเจืองจันทร์หน่อโพธา ก็มีอาชญาสั่งว่า จุ่งพร้อมนาพิจารณาแต่งราชคาถาสารกล่าวส่งรอดเต้ากาวิกาสี ผู้เป๋นเก๊าธานีเมืองใหญ่ ผู้เลี้ยงข้าไว้เหมือนบุตรา เสมอดังบิดาบังเกิดเกล้า บอกเรื่องเล่าความดี ว่าปาราณสีเมืองลูก บัดนี้ถูกศัตรู ยกพลมาจู่หลายหลาก มีโยธามากหลายเหลือ ขอหื้อเมือจ้วยปองยังเขตห้องปารา ยามนั้นหมู่เสนาผู้ฉลาดก็ได้คิดคาดแต่งยังราชสารเขียนลงใบลาน แผ่นน้อยตี้เรียบร้อย ขบวนข่าวความก็ไหว้สาถามต้าวราชว่า ใผจักอาจนำราชสารไปถวายพระภูบาลต๋นนั้น เพราะข้าเสิกเป๋นขอบคันหลั่งไหลมายากตี้ตูต๋า คนใจ๊จักออกไปได้ตางใด ประก๋านนึ่งหนตางไก๋ตี้เขียนเรื่องถ้อยอักขระสาร ต๋ามองค์ก๋านต้าวราชเอามัดคาดยังคอ นกตั๋วนั้นหนอแก่นมาอ่านแล้ว พระเจืองจันทร์จอมราชา กล่าวว่าดูรานกแขกเต่าตั๋วเลิศเล่าสกุณา มึงเกิดมาเหนือผาสาทอันวิราชรุ่งเรืองลาย กูจักใจ๊มึงไปหื้อรอด จุจ๋ำจอดเมืองกาสี เอาใบลานดีตี้ขอหั้นถวายพญา ต๋นนั้นแล้วปิ๊กคืนมา ส่วนสกุณานกแขกเต่าฮับกำเจ้าแห่งต๋น แล้วบินขึ้นบนอากาศ โผผลพาดผยองไปก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสงผูกถ้วนตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเส ด็จ มณีจันตะกุมารไขแสง ผูกถ้วนตี้ 11 ก็โป่งวางไว้เต้าอี้ก่อน วันนี้ต้องขอประทานอภัยสุมาอภัยเนาะ เสียงบ่ค่อยเปล่งป้อย แหบๆ แห้งๆ กระแอมกระไอ สุมาอภัยครูบาอาจ๋ารย์ต้านเจ้าตวย โอ้ ในต๋อนนี้ตางเฟซบุ๊กก็มีหลายต้านหลายรูปหลายองค์เข้ามา ขอเจริญปอน โยมแม่จันเพ็ญ คำโพธา คุณโยมชนจันทร์ สอนคำ ก่ำลังเข้ามา แล้วก็โยมประคำ หนุมาน ตะกี้เข้ามาแหมหลายต้าน ตี้บ่ได้ตั๊กตายก็ขอประทานอภัยเนาะ ในส่วนตางวิทยุนี่กำเดียวก็ก้อยตั๊กตายหน้าไมค์กั๋น เรื่องราวของมณีจันตะกุมารวันนี้ หลังจากตี้มณีจันทร์ได้รบผาบเมืองปาวิน จ๋นเสร็จสิ้นเรียบร้อยแล้วก็จะปิ๊ก ต๋อนนี้หลานกูวินตะ หลังจากตี้ปู่พญาส่งราชสารไปบอกมาจ้วย เพื่อจะมา เปิ้นปรบผาบกั๋นเรียบร้อย แต่ก็ยังเกิดความคับแค้นใจ๋ ว่าออกบ้านออกเมืองมาละ ถ้ามันบ่ชนะ บ่ฮู้จักนี่ บ่ฮู้จะเอาหน้าไปไว้ไหน อายหื้อเขาอี้หลอ ก็เลยจะไปตี้ไปรบไปผาบกับป้อพญา หรือว่ามณีจันทร์อยู่ จะไปแก้แค้นอี้เต๊อะ ก่ำลังฮับฮ่างจ๊างฮ่างม้าจับทัพไป ซึ่งในต๋อนนี้ กั๋นไปเถิงละ ก่ำลังแวดล้อมอ้อมเมือง มณีจันทร์ก็ก่ำลังแก้เกม ส่งราชสารไปบอกหื้อป้อพญาแหมเมืองนึ่งมาจ้วย เรื่องราวจะเป๋นจาใด ก็เดี๋ยววันต่อไปจะสรุปหื้อฟัง เปื้อกั๋นลืม ถ้าสรุปวันนี้จบ ก็เดี๋ยววันต่อไปลืมละ เถิงตี้ไหนก็ เพราะว่าฟังรายก๋านนัก หลายรูปหลายองค์หลายรายก๋าน จะหลงจะลืมไป ก็วันนี้ก็เอาไว้เต้าอี้ก่อน แล้วก็ก้อยฟังในผูกในต๋อนต่อไปเนาะ ก็ค้างแถมประมาณสองผูกสามผูก มี 13 ผูกตวยกั๋น มณีจันตะกุมาร ก็จะจบอวสาน ติดต๋ามฟังกั๋นไปเนาะ วันนี้ก็ก่อนตี้เฮาจะได้อู้ได้จ๋าปะสาหน้าไมค์ วันนี้ก็ขออนุโมทนาบุญ ขอบคุณกับญาติธรรม ญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นเนาะ ตลอดจ๋นได้มาโมทนาสาธุ ร่วมบุญกุศลกับตางวัดวังสิงห์คำ ในก๋านสรรสร้างปฏิสังขรณ์พระธาตุเจ้าเจดีย์ ปิดทองหลวงป้อพระเจ้าตันใจ๋ตี้วัด ขออนุโมทนาบุญขอบคุณกับปี้น้องตางเวียงป่าเป้า อันหมายมีโยมแม่จิรพันธ์ โมป้อ โยมแม่คำมา มณีวรรณ โยมแม่เทียมจันทร์ คนเที่ยง นี่อยู่บ้านหนองบัวก็มี บ้านหัวฝายพัฒนา เวียงกะหลง เวียงป่าเป้าก็มีเนาะ แม่เรือนคำ สิงห์แก้ว แม่บัวผัน ปาทายะ แล้วก็แม่อ๋อย ทามัน นี่อยู่ตางปู๊นเวียงป่าเป้า ได้นำจตุปัจจัยมาฮ่วมซื้อทองคำ เปื้อร่วมกั๋นสร้างยอดฉัตรเจดีย์ของวัดวังสิงห์คำ เถิงแม้นจะเป๋นวัดน้อยๆ แต่เฮาก็ด้วยแรงศรัทธาปสาทะ ร่วมกั๋นสร้างบารมีธรรมไว้ ต๋อนนี้ได้บูรณะพระธาตุเจ้าเจดีย์ ได้เอาฉัตรลงมาบูรณะใหม่ ปิดทองใหม่ ส่วนปลี ส่วนยอดฉัตรอันจั๊นสูงสุด ก็จะทำเป๋นทองคำ ต๋อนนี้ได้มาอยู่ 4 บาทป๋าย ก็ฮับบริจาคไปเรื่อยๆ มันจะได้กี่บาทก็แล้วแต่บุญญาบารมีเนาะ ก็ขอแจ้งข่าวสาร แล้วก็เจิญจวนญาติโยมร่วมโมทนาบุญโดยพร้อมเพรียงกั๋น วันนี้เนาะ ตี้วัดสวนดอก วิหารหลวงวัดสวนดอก เวลาบ่ายโมง เปิ้นจะมีก๋านมอบตราตั้งผู้ช่วยเจ้าอาวาส ตราตั้งเจ้าอาวาส ก๋านตั้งรองเจ้าคณะตำบล และก็เจ้าคณะตำบลในเขตของอำเภอเมือง ซึ่งก่อนๆ นั้น พระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดพระเทพปริยัติเปิ้นจะมอบในพิธีก๋านประชุมคณะสงฆ์ทั่วจังหวัดก่อน แต่ว่าในช่วงนี้เป๋นช่วงของโรคระบาด พระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดก็มีบัญชามอบหื้อเจ้าคณะอำเภอแต่ละอำเภอได้นำไปมอบ วันนี้คณะสงฆ์อำเภอเมืองเจียงใหม่ก็จะได้จัดพิธีมอบใบตราตั้งเจ้าอาวาส ผู้ช่วยเจ้าอาวาส เจ้าคณะตำบล รองตำบล ก็ประมาณหลายรูปอยู่ ก็นิมนต์เนาะ ครูบาอาจ๋ารย์เฮา ตลอดจ๋นญาติโยมศรัทธาวัดใผวัดมันก็ไปแสดงความยินดีกับตุ๊เจ้าหลวงใหม่ เจ้าคณะตำบลใหม่เนาะ วันนี้เปิ้นจะมีพิธีบ่ายโมงตี้วัดสวนดอก วิหารหลวงวัดสวนดอก ก็ไปฮ่วมกั๋น ขออนุโมทนาบุญขอบคุณกับคุณโยมยุทธ คุณโยมสุทธินี ตั้งตรงศักดิ์ ได้มอบถวายทองคำน้ำหนัก 1 บาท เพื่อร่วมสร้างยอดฉัตรเจดีย์ แล้วตะวาต๋อนเย็นก่อน ต้องขอกราบ ต้องขออนุโมทนาขอบพระคุณกับรัตนมหาอุบาสกอุบาสิกา ผู้อุปถัมภ์บำรุงก๊ำจูอุดหนุนวัดวังสิงห์คำ ก็คือคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ ได้นำจตุปัจจัยมาร่วมถวายเป๋นเก๊า เป๋นเก๊าเป๋นต้น ตี้จะเทคอนกรีตปั๊มลาย หรืออาจจะปูตั๋วหนอน รอบบริเวณลานพระธาตุ เพื่อความสะดวกในก๋านทำความสะอาดก็ดี ในก๋านตี้จะประทักษิณเวียนเทียนรอบก็ดี ตะวาโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ได้นำปัจจัยจ๋ำนวน 60,000 บาท 60,000 บาท มามอบถวาย วันนั้นทำบุญอู้จ๋ากั๋นว่า เอ๊ะ เฮาเทนี่ถ้าจะดี เฮาปูกระเบื้องถ้าจะดี ป้อเลี้ยงเปิ้นก็ถามประมาณเต้าใด ก็สักจะสักประมาณนะ ประมาณ 100 ตารางเมตร ก็ประมาณสัก 5-6 หมื่น เปิ้นกึ๊ด 550 หรือ 600 เนี่ย เปิ้นก็เอามาถวาย ถ้าบ่กุ้มบ่ปอจะใด ญาติโยมศรัทธาเฮาก็จ้วยกั๋นเนาะ แต่ถ้าจ้วยแล้วมันบ่ปอ ป้อเลี้ยงเปิ้นก็จะฮับต่อ นี่ก็ขอขอบคุณอนุโมทนาตวย หลายสิ่งหลายอย่าง ตั้งแต่เริ่มต้นมา บูรณะปฏิสังขรณ์หั้นๆ นี่ ก็ได้รับเมตตาจิต เมตตาธรรม บุญกุศลอันสูงยิ่งจากตางคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เป๋นอย่างยิ่ง ก็ต้องขอในนามตั๋วแตนของศรัทธาวัดวังสิงห์คำทุกหลังคาเฮือน ก็ขออนุโมทนาบุญขอบคุณเป๋นอย่างยิ่ง ตี้ต้านได้มีกุศลและจิตเจตนา สละทรัพย์ภายนอก แปลงเป๋นทรัพย์ภายใน โดยก๋านหื้อตานฝากไว้ในบวรพุทธศาสนา ขอบคุณตวย เอาละ เวลาก็ใก้จะหมดไป เหลือเวลาแถมน้อย ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุงเนาะ หน้าไมค์ก็เข้ามาได้ในส่วนของตางญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก มีอันใดจะแนะนำก็เข้าได้เนาะ คอมเมนต์ไว้ได้ โยมแม่จันทร์เพ็ญ คำโพธา โยมแม่ชนจันทร์ หรือครูบาอาจ๋ารย์ คอมเมนต์เข้าไปได้เนาะ เจริญปอน เปลี่ยนเบอร์แหมแล้ว รวยเนาะ เออ เบอร์เก่าแต่เปลี่ยน ก็เปิ้นเมมจื้อไว้นี่เหรอ อันนี้จื้อมันบ่ขึ้น เออ ขอบคุณเด้อ เจริญปอน ไอ้เบี้ยวเปิ้นรวย เปิ้นเปลี่ยนเบอร์ใหม่ เออ เปิ้นนั้นใจ๊เบอร์ไว้นี้ กูเตี้ยเมมมันนี่จื้อบ่ขึ้นเฮ้ย อ้าว เข้ามา เจริญปอน สาธุ เจริญปอน ฟังอยู่เด้อต้านเด้อ สาธุ เป๋นก๋ำลังใจ๋ยามเจ๊าเด้อ เสียงอะหยังเป๋นคอกๆ แคก ๆ โอ้โห วันนี้เสียงมันบ่ค่อยดีตวย เสียงคนตวย เสียงแหบเสียงแห้ง ขอหื้อหอกหื้อหายไวๆ เด้อ เออ เตบุตรเตวดา เป๋นหยัง ปกปักฮักษาต้านเด้อ เดี๋ยวก็หายละ เจ้า เออ โทรมาเป๋นก๋ำลังใจ๋หื้อต้านเด้อ ฟังอยู่เด้อ สาธุ ม่วนขนาดเนาะ ธรรมเนี่ยเนาะ เออ สาธุเน้อ บุญฮักษาเหมือนกั๋น เจ้า เจ้า สวัสดีค่ะ เจริญปอน ฮัลโหล ฮัลโหล ครับ เอาเบอร์ ผมใจ๊เบอร์ 9 อย่า เออ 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 สาธุ สาธุ อนุโมทนาเน้อ มันถ้าจะส่ำกั๋น พอดีจื้อมันบ่ขึ้น สาธุ อนุโมทนาบุญ ใผจะอู้จะจ๋าโตยเข้ามาเน้อ 0817836540 ใผจะฮ่วมบุญกุศลตวยก็ได้ บ่ฮ่วมก็ได้เน้อ เข้ามาได้ เจริญปอนเน้อ คุณโยมพิมพ์บุญใหญ่ สาธุ สาธุ เจริญปอน บุญฮักษาเน้อ วันนี้ฟังธรรมะยามเจ๊า 0817836540 วันนี้เสียงจะแหบจะแห้งหน่อย ยังบ่ได้ฉันกาแฟเตื้อ วันนี้ตื่นมาทำกิจหั้นๆ นี่ๆ เวลามันเวย มีก่อจ้า ใผจะอู้จะเอ่ยตวย ก็อนุโมทนากั๋นเน้อ กับคุณโยมพิมพ์ โยมพลอย โยมแม่แสงปน บุญใหญ่ อันนี้ก็เป๋นรัตนมหาอุบาสิกา เป๋นลูกศิษย์ลูกหาของวัด วันก่อนได้นำทองคำมาร่วมบริจาค น้ำหนัก 1 บาท ขอบคุณอนุโมทนาบุญตวยเน้อ ขอหื้อบุญฮักษาอยู่ดีมีสุข สำริดสำเร็จผลดังปรารถนาทุกท่าน 0817836540 วันนี้มีสามคนเตี้ยเนาะ ฟังตุ๊ลุง เออ แต่ว่ามีสักห้าหกคน แต่ว่าวันเสาร์ วันนี้วันติ๊ด ไถ้หลับบ่ลุกอะเนาะ เออ วันนี้วันติ๊ดตุ๊ลุง หลับลุกขวาย โอ้โห ก็ต๋ามอัธยาศัย ครูบาอาจ๋ารย์ตี้ฟังตี้ชมตางเฟซบุ๊กก็มีอะหยังจะแนะนำก็นิมนต์นะครับเน้อ คอมเมนต์ลงไปได้ วันนี้เสียงเหนือก็หาย เสียงเสือใต้ก็หายเฮ้ย เมื่อกี้อาจ๋ารย์พระครูปลัดวิมลวัฒน์บอกว่าเน็ตถ้าจะกระด้างไปกำ ต๋อนนี้ดีละ มันเป๋นตางอากาศ เจริญปอน ครับ ครับผม จ๋ำเสียงได้ละ ขอบคุณครับ จากแม่ออน สาธุ อนุโมทนา อ้าว สายต่อไป 0817836540 ฟังเสียงตุ๊ลุงวันนี้บ่ค่อยจืดเนอะ แต่ต้องอดทน ฮัลโหล เจ้า สาธุ บ่ได้หายอยู่เนี่ย เจ้า ฟังอยู่ เออ สาธุ อนุโมทนาเนอะ เจ้า เจริญ สาธุเจ้า ปอน ฟังอยู่เจ้า นึกว่าป้อย้ายค่ายอีกนะ โยมแม่ปราณี เจริญปอน เจ้า ป้าติ้วก็ฟังอยู่เนอะ เสียงยังเปิ้นไปวัดแต๊ บ่ม่วน วันนี้บ่จื้นบ่บาน จ้ะ ลุกก็ขวาย บอกซื่อๆ วันนี้ ลุกมาปุ๊บก็ล้างหน้าแปรงฟันเสร็จมานั่งจัดรายการ กาฟงกาแฟยังบ่ได้ฉัน แม่ก็ฟังอัน วันนี้จันทร์เราได้เรื่องเลย น้องหมามันแกล้ง เออ เอาออกไปส่ง เออ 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 มาเลย เออ เออ อันก็แล้วไป ฟังหมาฮะกั๋นเนาะ เออ ฟังหมาฮะ บ่ต้องฟังธรรมอะเนาะ เออ สาธุ อนุโมทนา เปิ้นเตศน์ธรรมเอาหมามาใก้ หมาเดือดเลย ฟังหมาแหม ได้ฟังตุ๊ลุงสักกำ เอ้า เหลือเวลาแถม 3-4 นาที เข้ามาเน่อ ใผจะอู้ตวย 0817836540 มีก่อ ตักปิ้งวินบอย 0817836540 ใผจะอู้จะมีหยังแนะนำหน้าไมค์เข้ามาเน่อ มณีรัตนกุมาร มณีจันตะกุมารไข่แสง เหลือแถมสองผูก สามผูก 11 12 13 ก็จะจบปริปุณณังลง เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจ้าก็ฟังเน่อ อยู่ตี้แม่กำปองนี่นะเจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน อ้าว มีอีกก่อ เหลือเวลาแถม 2-3 นาที จะหมดเวลาละ ก็เตรียม ช่วงนี้โรคภัยไข้เจ็บก็ยังระบาดอยู่ ตังกรุงเทพฯ ตังภาคใต้ระบาดหนัก เปิ้นปิดแคมป์ปิดหยัง ฟังข่าวก็น่ากลัว กั๋วหยังตุ๊ลุง กั๋วเขาปึกั๋นขึ้นออกแคมป์ออกหยังมา ตังเจียงใหม่ไปหั้นไปนี่ โอ้ เดี๋ยวมาลอกละลอกตี้สี่ตี้ห้า บ่ได้ไปไหนแล้วเน่อ เออ ผักจะออกหัวละ บ่ได้เปิดประเทศตะบ่าเดี่ยว เจริญปอน ไหว้สาครับ เจ้า เจริญปอน โอ้ มาโดน โทรศัพท์บ่ค่อยดี เออ ได้เปลี่ยนนะก่ะ ได้เปลี่ยนใหม่ละ เปลี่ยนเปีย ไหว้สาครูบาอาจ๋ารย์เจ้าตังหลายเน่อ ลืมอะหยังก็ลืมได้ อย่าไปลืม วันนี้วันอาทิตย์ เข้าไปออกไปเยี่ยมไหว้สาเจ้ากรรมการเน่อ วัดวังสิงห์คำของเฮา ไหว้พระธาตุ แล้วจะไปลืมไปไหว้ครูบาสิงห์คำ พระเจ้าสิงห์คำของเฮาเน่อ ไหว้ท่านพระครูพิสิทธิ์ศิลาภรณ์โตย ยังรอคอยเอฟซีตังหลายอยู่เน่อ เข้าไปแอ่วไปไหว้ไปสาบุญบารมีของท่านพระครูโตยเน่อ ไหว้สาครับ เออ สาธุ อนุโมทนา เจ้าต๋ามคุ้มครองเน่อ ไหว้สากุศลทุกองค์ ไหว้สาครับ สาธุ สาธุ วันนี้ป้อเลี้ยงก็เสียงแหบๆ โทรศัพท์ก็บ่ค่อยฮู้ ซื้อหื้อเปลี่ยนหื้อเน่อ เปลี่ยนใหม่หื้อ ก็ขอบคุณเน่อ ทุกท่านทุกคน วันนี้ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋กั๋น เจริญปอน ไหว้สาครับครู เออ ครับ ก็วุฒิชัยนะครับ ป้อวุฒิชัย บ้านเขาป่า เออ เออ ว่าใดป้อ ครับ เออ ก็ฟังธรรมครูตึงวันเนาะ สบาย สบายดีก่อ ครับ สบายดีครับผม เออ เออ เรียกว่าเหมือนเฒ่าแก่เลยเนาะ 80 ป๋ายแล้ว ว่างๆ ก็แวบมาในวังเน่อ มาแอ่วในวัง จะได้สบาย มาบ่หลายบ่เป๋นหยัง ครับผม เออ ถ้าว่างๆ ก็แวะเข้ามา ครับ ครับ สาธุนะป้อเน่อ บุญฮักษาเน่อ ครับ สาธุ สาธุ โยมป้อวุฒิ วันเกิดวันตี้ 21 สิงหาบ่ อ๋อ เดือนสิงหา เดือนแหมเดือนป๋ายก่อน เกือบ 2 เดือน อ๋อ เป๋นเดือนป๋ายแล้วครับเนาะ ครับ ก็ม่อนก่ำลัง เฮาม่อนก่ำลังคลี่คลายแล้วกั๋นเนาะ ครับ เออ ม่อนก่ำลังโควิดไปไก๋แล้วก่ะ เออ สิงหานี่ครบอายุเต้าใดครับ 58 เต๋ม ครับ อ๋อ 58 เต๋ม นะครับ ครับ ขอบคุณนักๆ อนุโมทนาบุญนะป้อเน่อ สาธุครับ สาธุ ขอบคุณโยมป้อวุฒิชัย บ้านคอกหมูป่า สันทราย เปิ้นก็เกยมากิ๋นมาตาน อนุโมทนาบุญขอบคุณเน่อ เอาละ เวลาหมด หมดเวลาเน่อ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรทุกรูป ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญเฮาไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ แม่นจักฮิปันมาจักหาปันได้ ประกอบกิจก๋านใดก็ขอหื้อสำริดสำเร็จ เดินต้าเดินตางไปแห่งหนตำบลใด ขอหื้อได้แคล้วคลาดปลอดภัย ขอเจริญไปด้วยจตุรพิธพรชัยอันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง